అధ్యాయంలో ఉన్నాము. రెండవ భాగం నిన్న సగం చూసాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ 12వ అధ్యాయము భక్తి యోగం. మరి అన్ని అధ్యాయాలు ముఖ్యమైనవి అయినప్పటికీ ఈ భక్తి యోగం అనేది చాలా ముఖ్యం అని, ఆ భక్తి యోగంలో కూడా ఈ భక్తి యోగం అనే అధ్యాయం మరి లాస్ట్ అధ్యాయం భక్తి యోగం లేదు. అందుకని భగవంతుడు ఈ అధ్యాయంలో అన్ని కూడా మనకి క్లియర్గా భక్తిలోని దశలేమిటి, భక్తుల యొక్క లక్షణాలు ఏమిటి, భక్తుడు అనేవాడు ఎలా ఉండాలి అనేది ఈ అధ్యాయంలో చెప్పడం జరిగింది. కాబట్టి 20 శ్లోకాలే ఉన్నప్పటికీ ప్రతి శ్లోకం కూడా అన్ని ముఖ్యమైన శ్లోకాలే భగవద్గీతలో. కాకపోతే ఈ కారణంగా ఈ అన్ని 20 శ్లోకాలు కూడా చాలా మంది అందుకే కంఠత పడుతూ ఉంటారు. వంట చేసేటప్పుడు అది కూడా ఈ 12వ అధ్యాయాన్ని చదువుతూ ఉంటారు చాలా మంది. సో ఆ రకంగా ఇది చాలా ముఖ్యమైనటువంటి అధ్యాయం. సో నిన్న ఎంతవరకు చూసాము అంటే, నిన్న మనం చూసిన విషయం అర్జున ఉవాచతో ప్రారంభమైంది ఈ భక్తి యోగం. ఏవం సతతయుక్తా ఏ భక్తా స్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాః. సో ఎవరైతే సతతము యుక్తులై ఉంటారో వాళ్ళు ఎవరు, భక్తాస్వాం నీ భక్తులు, నీ మీద భక్తితో నిన్ను ఉపాసన చేస్తూ సతతము ఈ కర్మలో నియుక్తులై ఉంటారో వాళ్ళు ఎవరైతే ఈ అక్షరమైనటువంటి అవ్యక్తాన్ని ఆరాధిస్తారో తేషాంకే వీరిలో యోగ విత్తములు ఎవరెక్కువ యోగ పరిపూర్ణులు. నీ భక్తి సేవలో నియుక్తులై ఉన్న వాళ్ళ, లేకపోతే అవ్యక్త తత్వంని ఆరాధించే వాళ్ళ, వీళ్ళిద్దరిలో ఎవరెక్కువ యోగపూర్ణులు అని భక్తితో ఆరాధించే వాళ్లకు ఉదాహరణగా ఈ కింది చిత్రాన్ని చూపిస్తున్నారు. అంటే భగవంతుణ్ణి సాకారంగా ఆరాధించే వాళ్ళని, అలాగే భగవంతుణ్ణి సర్వత్రా వ్యాపించి ఉన్న అక్షరమైన అవ్యక్త శక్తిగా, మరి నేను జగదవ్యక్తమూర్తిన అంటారు కదా, ఈ జగత్తులో నేను అవ్యక్తమూర్తిగా అంతటా వ్యాపించి ఉన్నానని ఆ తత్వాన్ని ఆరాధించే వాళ్ళు అని చెప్పి దానికి ఉదాహరణగా ఇలా పైన ధ్యానంలో ఉన్న వాళ్ళని చూపిస్తున్నారు. సో భగవంతుణ్ణి మరి ఒక్కొక్కరు ఒక్కొక్క మార్గంలో ఆరాధించవచ్చు. ఇలా బ్రహ్మతత్వం అవ్యక్తమూర్తిన అక్షర అవ్యక్తం అన్నారు కదా, అక్షరం అవ్యక్తం, ఆ రకంగా ఒక భగవంతుడి యొక్క శక్తి బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు ఉంటారు, పరమాత్మ రూపంలో ఆరాధించే వాళ్ళు ఉంటారు, భగవంతుడి రూపంలో ఆరాధించే వాళ్ళు కూడా ఉంటారన్నది చూసాము. సో ఇక్కడ
అప్పుడు ఈ ప్రశ్నకు భగవంతుడు ఏం చెప్పారు? మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతా. సో, నా మీద మనస్సును పెట్టి నిత్యము ఇలా నన్ను ఆరాధిస్తూ శ్రద్ధతో, దివ్యమైనటువంటి శ్రద్ధతో నన్ను ఆరాధించే వాళ్ళు యోగ పరిపూర్ణులని నా ఉద్దేశం అని చెప్తూ, దానికి ఒక ఎగ్జాంపుల్‌గా ఇలా భక్తుడు రోజు భగవంతుడిని ఈ రకంగా ఆరాధించడాన్ని చూపిస్తున్నారు. సో, ఏదైనా భగవంతుడి యొక్క ఆకారాన్ని మనస్సులో ప్రతిష్ఠ చేసుకుని, దానిని ఎంతో దివ్యమైన శ్రద్ధతో ఆరాధించే వాళ్ళు అని ఇక్కడ చెప్తున్నారు. వాళ్ళు ఉత్తములు. అయితే వాళ్ళే కాదు అని నెక్స్ట్ శ్లోకంలో మళ్ళీ ఏం చెప్తున్నారు? ఏ త్వక్షరం అనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే. ఈ అక్షరమైనటువంటి మరి ఈ అవ్యక్తాన్ని ఉపాసన చేసిన వాళ్ళు కూడా ఆహ్, హ్మ్. సర్వత్రగమ చింత్యం అంటే అచింత్యం. ఇప్పుడు అక్షరం ఈ అవ్యక్తం ఎలాంటిదో కూడా చెప్తున్నారు. సర్వత్రం అంటే సర్వత్రా వ్యాపించి ఉన్నది. అచింత్యం అంటే ఊహాతీతం. మనకి ఊహ మన ఊహకు అందనిది. మరియు కూటస్థం అంటే మార్పు లేనిది, అచలం కదలనిది, ధ్రువం స్థిరమైనది. ఇటువంటి అవ్యక్తాన్ని సన్నియమ్యేంద్రియ ఇంద్రియాలన్నిటినీ కూడా నియంత్రించి సర్వత్రా సమబుద్ధయః అందరి పట్ల కూడా సమత్వం వాడు తప్పనిసరిగా నన్ను ప్రాప్తం చేసుకోగలడు. ఎందుకు? అతను సర్వభూత హితే రత. అన్ని జీవరాశులు మంచిని కోరే స్వభావంలో ఉన్నవాడు కాబట్టి. కాబట్టి ఈ ఈ బ్రహ్మతత్వాన్ని ఆరాధించేవాడు ఎటువంటి బ్రహ్మతత్వం అంటే అది ఇంద్రియాతీతం, సర్వవ్యాపకం, ఊహాతీతం, మార్పులేనిది, కదలనిది, స్థిరమైనది, అవ్యక్తమైనది అయిన ఈ తత్వాన్ని బ్రహ్మాన్ని ఆరాధించే వాళ్ళు కూడా సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావంతో ఉంటూ అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. అంటే ఒక రకంగా వాళ్ళు కూడా ఈ శుద్ధ భక్తుల లక్షణాల్లోకే వస్తున్నారనమాట. అయితే మనం జ్ఞానయోగం నెక్స్ట్ 7 చాప్టర్స్ జ్ఞానయోగం కాబట్టి అందులో వీళ్ళనే స్థితప్రజ్ఞులు అంటారు. ఏది అవ్యక్త ఆరాధనలో ఉన్నవాళ్ళు గాని జ్ఞానం ద్వారా భగవంతుడిని చేరాలనుకునే వాళ్ళు ఈ స్థితప్రజ్ఞత లక్షణాలను అలవర్చుకుని తద్వారా చివరికి ఆ భక్తి మార్గంలోకి వెళ్ళి భగవంతుడిని పొందుతారు. సో, ఆ స్థితప్రజ్ఞుల లక్షణాలు ఇక్కడ ఉన్నటువంటి మనం ఈరోజు చూడబోయే శుద్ధ భక్తుల లక్షణాలు ఈ 2 కూడా ఒకటే. సో, ఆ లక్షణాలు ఉంటేనే ఏ మార్గంలోకి వెళ్ళినా కూడా మనం ఏ మార్గం ద్వారా వెళ్ళినా భగవంతుడి ప్రాప్తి పొందాలి అంటే ఆ లక్షణాలు ఫైనల్‌గా అలవర్చుకోవాలి అని మనకు తెలుస్తుంది. ఎందుకంటే ఇవి అవి గూడా ఒకటే లక్షణాలు కాబట్టి. సో, అందుకని చెప్తున్నారు. వీళ్ళు ఇంద్రియాలన్నిటిని నియంత్రించుకుని అందరి పట్ల సమభావంతో ఉండి అందరి సంక్షేమంలో అంటే ఎవరు అందరి సుఖాన్ని కోరేవాళ్ళనమాట వాళ్ళు. వాళ్ళు అందరి సుఖంలో వాళ్ళ ఆనందాన్ని పొందుతారు. అలాంటి భావాలుతో వాళ్ళు హ్మ్. ఇలా ఈ బ్రహ్మతత్వం అంటే ఎవరు? ఈ అక్షరం అవ్యక్తమైన అక్షరమైన ఈ అవ్యక్త తత్వం అంటే బ్రహ్మం ఎవరు? అది కూడా అందులో కూడా నేనే ఉన్నాను అని భగవంతుడు ఈ శ్లోకాస్‌లో మనకి భగవద్గీతలో చెప్పారు. కాబట్టి అది కూడా భగవంతుడి ఫార్మే. అయితే భగవంతుడికి ఆకారం అనేది మనం ఇంకా ఆయనకున్నటువంటి ఆ సచ్చిదానంద విగ్రహాన్ని మనం డైరెక్ట్‌గా గూడా వర్షిప్ చేయటం ఇంకా డైరెక్ట్‌గా మనం చేయొచ్చు. సో, వాళ్ళు గూడా చివరికి ఈ రకంగా నన్ను పొందుతారు. అయితే ప్రాబ్లమ్ ఏమిటి అన్నారు? అది చాలా కష్టమైనటువంటి మార్గము. ఎందుకంటే ఈ బ్రహ్మతత్వము ఒక ఫార్మ్ అనేది లేకుండా ఇంత ఆరాధన, ఇంత భక్తి డెవలప్ చేసుకోవడం చాలా కష్టం. కాబట్టి ఆ రకమైన మార్గంలో ఇంట్రెస్ట్ ఉన్న వాళ్ళకి పురోగతి చాలా కష్టంగా ఉంటుంది. ఆ విధంగా ఈ దేహదారులకు ఆ మార్గంలో ప్రోగ్రెస్ సాధించడం కొంచెం కష్టము. ఇక్కడ ధ్యానం చేసే యోగుల్ని చూస్తున్నాం. ఫర్ ఎగ్జాంపుల్ వీళ్ళని చూస్తే మనకు అష్టాంగ యోగంలో యోగులు గుర్తొస్తూ ఉంటారు. సో, మరి ఆ మార్గం అంత ఈజీ కాదు అని అర్జునుడు అన్నాడు. నిజమేనని భగవంతుడు అన్నారు. కాకపోతే సాధన చెయ్యాలి. సాధనతో నువ్వు వైరాగ్యం తెచ్చుకోవచ్చు. అభ్యాసేన తు కౌంతేయ అని చెప్తారు గదా! హ్మ్. వైరాగ్యేన చ గృహ్యతే. వైరాగ్యంతో నువ్వది పొందొచ్చు. తెచ్చుకోవచ్చు అని చెప్తారు. సో, అభ్యాసం అది కూడా చాలా కష్టమైన మార్గము. కానీ అందులో వాళ్ళు సక్సీడ్ అయితే వాళ్ళు తప్పనిసరిగా నన్ను పొందుతారు అని చెప్పారు. ఆ తర్వాత ఏం చెప్పారు? "నువ్వు సర్వ కర్మలను నాకు అర్పించి
నా కోసం అన్నట్లుగా చేస్తూ ఇదే మార్గంలో నువ్వు ఈ మార్గం నుంచి వైదొలగకుండా అనన్యేవ ఇక వేరే దారిలోకి వెళ్ళకుండా ఇలాగే నువ్వు ప్రవర్తిస్తూ ఈ యోగంలో గనక నువ్వు ఈ యోగంలోనే నిమగ్నమై ఉంటే నన్ను ధ్యానిస్తూ ఉపాసన చేస్తూ భక్తితో ఇలాంటి వాళ్ళని నేను మరి మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. మరి త్వరలోనే వాళ్ళు నన్ను చేరుకుంటారు. మయి ఆవేశిత చేతసాం. ఎప్పుడూ నా మీద మనస్సును ఉంచిన వీళ్ళు తప్పనిసరిగా వాళ్ళు మృత్యు సంసార సాగరం నుంచి నేను వాళ్ళని ఉద్ధరించి నన్ను చేర్చుకుంటాను. నాతో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్పి నెక్స్ట్ ఈ శ్లోకంలో చెప్పారు. కాబట్టి మనం గుర్తుంచుకోవాల్సిందేమిటంటే సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః. అన్ని కర్మలు గూడా నాకర్పించి నా కోసం అన్నట్లుగా చెయ్యి. అంటే దాని అర్థం ఏమిటి? ఏ పని చేసినా మరి అందరికీ ఎప్పుడూ మనం భక్తితో పూజలు అవే కాకుండా మరి మనం జీవన విధానం సాగించాలి గాబట్టి మనకు కొన్ని మిగతా పనులు కూడా ఉంటాయి. అయితే ఏ పని చేసినా భగవంతుడికి సమర్పించి చేయడం అంటే ఏంటి? సమర్పించాము అంటే ఎవరికైనా ఏదైనా ఇచ్చామంటే అర్థం ఏమిటి? వాళ్ళకి ఇష్టమైనది ఇస్తాం. లేదంటే వాళ్ళకి ఇష్టం లేనిది ఇవ్వము. అలాగే దాని అర్థం ఏమిటి అంటే ప్రీత్యర్థం. భగవంతుడికి అర్పించినప్పుడు అయితే భగవంతుడికి అర్పించి చెడు పనులు గూడా చేయొచ్చా అనే డౌటొస్తే దానికి ఇది ఆన్సర్ ఏమిటి అంటే భగవంతుడికి అర్పించినప్పుడు ఆయనకి ప్రీతి కలిగే విధంగా ఆ పని చేయాలి. సో, భగవత్ ప్రీత్యర్థం చేశాము అంటే అర్థమేమిటి? భగవంతుడికి ఏది ప్రీతి? నువ్వు ధర్మ మార్గంలో వెళ్తే ప్రీతి. కాబట్టి ఏ పనైనా నువ్వు ధర్మ మార్గంలో చేశావు అంటే అది భగవంతుడికి ప్రీతి చెందే విధానం. సో, నెక్స్ట్ ఇదంతా గూడా చెప్పిన తర్వాత ఇప్పుడు భక్తిలో దశలు చెప్తున్నారనమాట. అనన్య భక్తి చూసాం. అంటే నా మీదే నువ్వు మనస్సును, బుద్ధిని ప్రవేశపెట్టు. అలా నువ్వెప్పుడూ మనస్సును, బుద్ధిని నా మీద లగ్నం చేస్తే అనన్య భక్తితో వేరే మార్గంలోకి వెళ్ళకుండా నువ్వు నాలోనే నివసిస్తావు. నీకు మరి ఊర్ధ్వం అంటే నా యొక్క ధామం నీకు తప్పనిసరిగా నిస్సందేహంగా నీకు ప్రాప్తం అవుతుంది. నువ్విక నాలోనే ఉంటావు అంటే నాతోనే నా ధామంలోనే నువ్వు ఉంటావు. అలా ఉన్నట్లయితే అని చెప్పి చెప్తారు. అది అనన్య భక్తి. అది గనక కృష్ణ బలరాముల్ని ఇక్కడ చూపిస్తున్నారు. అది చేత కాకపోతే ఏమన్నారు? నువ్వు ఒకవేళ ఎప్పుడూ మనస్సును, బుద్ధిని నా మీద ప్రవేశపెట్టి ఉంచలేకపోయావనుకో, అప్పుడు అభ్యాసం చెయ్యి, సాధన చెయ్యి. సాధన చేశావంటే నువ్వు శ్రవణంతో మరి కీర్తనలతో మరి స్మరణం, జపంతో నువ్వు నన్ను తలుచుకుంటూ ఇలా సాధన చెయ్యి. సాధన చేస్తే మామిచ్ఛాప్తుం ధనంజయ. నన్ను పొందాలనే కోరిక నీకు వస్తుంది ధనంజయ. సో, నువ్వు ఆటోమేటిక్‌గా అప్పుడు నీకా ప్రేమ, భక్తి కలుగుతాయి. నువ్వు అందుకని సాధన చెయ్యి. శ్రవణ, కీర్తన, స్మరణలు చేస్తూ ఆ రకంగా భగవంతుడిని పొందాలనే కోరిక నీకు వస్తుంది. ఒకవేళ నువ్వు అది కూడా చేయలేకపోయావనుకో, అప్పుడు నిష్కామ కర్మ అంటే నా కోసం అన్నట్లు ఏ పని చేసినా చెయ్యి. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ. అయితే నా కోసమే అది గూడా నువ్వు అభ్యాసం చేయటానికి నీకు కుదరలేదనుకో, అప్పుడు నా కోసం పనులు చేయడానికి ప్రయత్నించు. మదర్థమపి కర్మాణి నా కోసం కర్మలు చేస్తే కుర్వన్ సిద్ధిం అవాప్స్యసి. కర్మలు గనక నా కోసం అలా చేస్తుంటే నీకు సిద్ధత్వం నువ్వు పొందుతావు అని చెప్పి చెప్తున్నారు. సో, భగవంతుడి కోసం అన్నట్లుగా మనం పని ఆయనకి అర్పించి చేసినప్పుడు సిద్ధత్వాన్ని తెచ్చుకోవచ్చు. అది. అంటే నా కోసం అంటే ఇక్కడ ఈజీ ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే మరి మనీ వస్తే మనం బాహ్య ప్రపంచపు సౌఖ్యాల కోసమే కాకుండా అది సరి అయిన మార్గంలో కూడా అంటే మన సుఖం కోసమే కాకుండా మనం కొంచెం దానికంటే పై కారణాల కోసం భగవంతుడి కోసం, ఆ తర్వాత భగవంతుడికి నచ్చే విధంగా మనం అంటే అటాచ్‌మెంట్స్‌కి దూరంగా ఉండేటట్లుగా కూడా కొంత మనం ప్రయత్నించుకోవచ్చు. సో, ఇక్కడ అంటే ప్రభుపాద ఏం చెప్తారంటే మనం ఎర్న్ చేసినప్పుడు దాంట్లో కొంత భాగం మనం ఉంచుకోవచ్చు. కొంత భాగం భగవంతుడికి నచ్చే విధంగా అంటే అందరికీ ఉపయోగపడేటట్లుగాను, మరి భగవత్ సేవకు ఉపయోగించొచ్చు అని చెప్పి చెప్తారు. సో, మనం 80% మన కోసం ఉంచుకుని 20% సేవకు ఉపయోగించకుండా ఒక 25% మనకు, 50% సేవకు, ఇంకో 25% ఇతర సేవలకు అని చెప్తూ ఉంటారు ప్రభుపాద. సో, అలా
అలా ఉండటానికి మనం ప్రయత్నించాలి. సో, నా కోసం కర్మ చేయడం ద్వారా నువ్వు పరిపూర్ణ స్థితిని పొందుతావు అని చెప్పారు. తర్వాత నీకు అది కూడా సాధ్యం కాలేదనుకో, ఏది ఈ నిష్కామ కర్మ, నా కోసం పని చేయడం గూడా నీకు సాధ్యం కాకపోతే ఈ నిష్కామ కర్మ నువ్వప్పుడు మ మంచి పనులు సకామ కర్మ చెయి. అంటే ఆహ్, కర్మ ఫలాలను నువ్వు త్యాగం చెయి. అంటే మనకి కర్మయోగంలో చూసాం గదా! నువ్వు అన్ని పనులు నువ్వు ఏ పని చేసినా పని వరకు చేసి దాని నుంచి ఏ ప్రతిఫలం వచ్చినా సమత్వంతో ఉండు అని చెప్తారు. ఎందుకంటే కర్మ ఫలాలను నువ్వు ఆ విధంగా త్యాగం చేశావంటే, ఆ త్యాగం కూడా ఏమిటి ఫిజికల్‌గా చేయమనడంలా వచ్చి ఫర్ ఎగ్జాంపుల్ వ్యాపారం చేస్తే లాభ నష్టాలొస్తాయి. అవి వదులుకోమనటంలా. తీసుకో. లాభం వస్తే తీసుకో. అలాగే నష్టం వచ్చినా మరి తీసుకోవాలి తప్పదు. కానీ ఏ భావంతో ఏ భావాలను నువ్వు వదులుకోవాలి అన్నది చెప్తున్నారు. ఫిజికల్‌గా నువ్వు దాన్ని వదులుకోక్కర్లేదు. కానీ మెంటల్‌గా, మానసికంగా నీకు లాభం వచ్చినా, నష్టం వచ్చినా నువ్వు సమత్వంతో ఉండు. లాభం వస్తే పొంగిపోతూ, గర్వపడుతూ నేనే గొప్పవాడిని ఇంత బాగా సంపాదించే సమర్థత ఉందని గర్వపడకు. అలాగే నష్టం వచ్చిందంటే ఇదేమిటి ఇంత నష్టం వచ్చిందని కృంగిపోకు. నష్టం వస్తే కృంగిపోకుండా ఎలా ఉంటాము? మరి ఎలాగూ ఇంత నష్టం వస్తే అంటే కృంగిపోయి మనం చేసేది మాత్రం ఏముంది? మనం ప్రాక్టికల్‌గా ఆలోచిస్తే మనం కృంగిపోవడం వల్ల ఇంకా నెక్స్ట్ లేచి ఆ నష్టాన్ని పూడ్చుకునే ఓపిక కూడా మనలో తరిగిపోతుంది. కాబట్టి కృంగిపోవడం వల్ల మనం చేసేదేమీ లేదు. ప్రాక్టికల్‌గా ఆలోచించినా ఈ సూత్రం ఎంత ఆహ్, కరెక్ట్ అయిన సూత్రమో మనకర్థం అవుతుంది. ఎందుకంటే ఆ నష్టాలొచ్చినప్పుడు కృంగిపోవడం వల్ల మనం చేసేదేమీ లేదు. సమత్వంతో ఉంటూ నెక్స్ట్ జరగాల్సిన కార్యక్రమం గురించి ఆలోచించి మళ్ళీ మన కర్మను మనం చేసుకుంటూ పోవడమే మనం చేయగలిగింది. అంతకంటే అక్కడ చేయగలిగింది లేదు. కాబట్టి ఆ సమత్వం మనకు కనీసం ఒకలాంటి మనశ్శాంతిని, మళ్ళీ మైండ్‌ని క్లియర్‌గా ఉంచి నెక్స్ట్ కార్యానికి కూడా మనల్ని సిద్ధపడటానికి మనల్ని సిద్ధపడటానికి ఉపయోగపడుతుంది. కాబట్టి సర్వకర్మ ఫలత్యాగం అన్ని కర్మ ఫలితాలను నువ్వు వదిలిపెట్టావంటే అది లాభమైన, నష్టమైన అంటే మళ్ళీ ఫిజికల్‌గా గూడా గాదు. మెంటల్‌గా నువ్వు దాని గురించి ఆలోచించకు వదిలేసేయి. అప్పుడు తతః కురు యతాత్మవాన్ కాబట్టి నువ్వు అన్ని కర్మ ఫలాలను త్యజించడానికి ఆత్మ నిగ్రహంతో ఉండడానికి ప్రయత్నించు. నువ్వు నా పట్ల భక్తితో గనక ఉండలేకపోతే కనీసం ఈ రకంగా అయినా నువ్వు పనులు చేయడం నేర్చుకో అని చెప్తారు. ఆ తర్వాత సరే దీని గురించి ఇక్కడ మళ్ళీ చూద్దాం. అధైత అయినప్పటికీ గూడా ఏతత్ ఇది ఇది కూడా అశక్తః దీనికి కూడా అశక్తుడవయ్యావనుకో ఏది నా కోసం కర్మ చేయడానికి. అప్పుడు అసి అంటే అయినట్లయితే కర్తుం చేయడానికి అంటే ఇది కూడా చేయడానికి అసమర్థుడవయ్యావు అంటే మత్యోగం నా నా యొక్క యోగంలో ఆశ్రయించు. నా మీద భక్తితో నన్ను ఆశ్రయించి సర్వకర్మ ఫల త్యాగం అన్ని కర్మలను వదిలిపెట్టి ఆ కర్మ ఫలితాలను కర్మలను కాదు కర్మ ఫలితాలను వదిలిపెట్టి ఆ తర్వాత అలా చేస్తూ యథాత్మవాన్ ఆత్మలోనే స్థితుడవై నువ్వు అన్ని పనులు నువ్వు చేస్తూ ఉండు కర్మ ఫలాలను వదిలేసి. సో ఒకవేళ నువ్వు నా భావంతో కర్మ చేయడానికి నీకు అందులో కూడా నీకు నువ్వు చేయలేకపోయావనుకో ఆ పని గూడా. నువ్వు అందులో గూడా అసమర్థుడు అయ్యావనుకో, అప్పుడు సర్వకర్మ ఫలాలను త్యాగం చేసి, ఆత్మలో స్థితుడవటానికి ప్రయత్నించు. సో, అది ఇక్కడ పాయింట్. సర్వకర్మ ఫల త్యాగం చేసినప్పుడు, మనం ఆత్మలో స్థితులం అవ్వచ్చు. ఆ సమత్వాన్ని గనక తెచ్చుకుంటే. ఇదే కర్మయోగము. మనం చూసాము. సో, సింపుల్‌గా మన డ్యూటీస్‌ని మనం నిర్వర్తిస్తూ ఇలా చేయగలిగితే, ఆ మార్గంలో కూడా మనం ఆత్మలో స్థితులమై తద్వారా భగవంతుడిని పొందొచ్చు అన్నది ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారు. సో నా కోసం అన్నట్లుగా అంటే టాప్ మోస్ట్ భక్తి దశల నుంచి కిందకొస్తున్నాం గాబట్టి, సో అది చూసాం. అనన్య భక్తి, సాధనా భక్తి అది గూడా చేత కాకపోతే నా కోసం పనులు చెయ్యి, భగవత్ ప్రీత్యర్థం భగవంతుడికి అర్పితం చేసి ప్రతి పని. భక్తి భావంతో. అది కూడా చేయలేకపోతే పోనీ భక్తి మాట ఎలా ఉన్నా నువ్వు సర్వకర్మ ఫలాలను వదిలిపెట్టు. వాటి మీద నీకు ఆహ్,
రాగము వద్దు, ద్వేషము వద్దు. ఏది జరిగినా సమత్వంతో ఉండు. ఆ రకంగా నువ్వు ఆత్మలో స్థితుడవవుతావు కాబట్టి, ఇలా ప్రాక్టీస్ చేస్తూ ఆత్మలో స్థితుడవవ్వు అని చెప్పి చెప్తున్నారు. సో, మరి ఇట్లా ఒక్కొక్కసారి ఈ భగవంతుడి మీద భక్తి లో సమర్థత చూపించలేకపోవచ్చు. ఎంత ట్రై చేసినా కూడా. ఎందుకంటే, ఈ భౌతిక ప్రపంచంలో ఉంటున్నాం గాబట్టి ఎన్నో ఆటంకాలు కలుగుతూ ఉంటాయి. అన్నీ భగవంతుడి కోసం అన్నట్లుగా చేయలేకపోతే, అప్పుడు మరి ఆహ్, మనం కుటుంబ సభ్యులు గానీ, ఈ నిషేధాలు గానీ, ఏవో ఉంటూ ఉంటాయి. సోషల్ రిస్ట్రిక్షన్స్ వల్ల గానీ, మనం ప్రతి పని అలా చేయలేకపోయినప్పుడు కనీసం కర్మల ద్వారా పోగు చేసిన ధనం ఏదైనా ఒక మంచి కార్యం కోసం ఉపయోగించొచ్చని ఉపదేశించారు. అలాంటి విధానాలు వేదాల్లో వివరించారు. ఏది ఆ మంచి కార్యాలేవి అన్నది. ఎన్నో యజ్ఞాలు, పుణ్యకార్యాలు, మరి దానాలు ఇవన్నీ కూడా ఉన్నాయి. ఆ రకంగా మనిషి క్రమంగా జ్ఞాన స్థాయికి పడతాడు. సో, ఆ మంచి పనులు చేస్తూ, చేస్తూ ఉన్నప్పుడు క్రమంగా మనసు కూడా నిష్కల్మషమై ఆ జ్ఞాన మార్గంలోకి వెళ్తాడు. హ్మ్. ఇలా భగవంతుడి కర్మల మీద ఇంట్రెస్ట్ లేని వాళ్ళు కూడా ఎన్నో సార్లు వైద్యశాలకు గానీ, హాస్పిటల్స్ కానీ, ఏదైనా సోషల్ ఆర్గనైజేషన్స్‌కి వాళ్ళ కష్టార్జితాన్ని ఇవ్వడం మనం చూస్తూ ఉంటాం. వాళ్ళు ప్రత్యేకంగా భక్తులు కాకపోయినా. ఇలాంటి దానం కూడా మంచిదే. మంచిదనే చెప్తున్నారు. ఎందుకంటే వాళ్ళ కర్మఫలాలను త్యాగం చేస్తాం వాళ్ళు నేర్చుకుంటున్నారు. వాళ్ళు నేర్చుకుని మనిషి క్రమంగా వాళ్ళ మనస్సును పవిత్రం చేసుకోవచ్చు కాబట్టి. కాబట్టి అలాంటి మనోపవిత్రత ఉన్న స్థితిలో ఆటోమేటిక్‌గా వాళ్ళు భక్తిలో దిగేటటువంటి అవకాశం, సమర్థత కలుగుతుంది. మనస్సు పవిత్రంగా ఉన్నప్పుడు ఆటోమేటిక్‌గా అది భక్తి భావము అని చెప్పి చెప్తున్నారు. వాళ్ళప్పుడు ఆ భక్తుల లక్షణాలను డెవలప్ చేసుకుంటారు. వాస్తవానికి మరి భక్తి భావమే స్వయంగా మనస్సును పవిత్రం చేసే సామర్థ్యం ఉన్నది. అది వేరే ఇతర అనుభవాలకు అంటే ఇంక ఏ ఫీలింగ్ గూడా ఆ భక్తి భావానికి సాటి రాదు. అది డిఫరెంట్ ఫీలింగ్ అని చెప్తున్నారు. కాబట్టి ఆ భక్తి భావంతో అలా ఆటోమేటిక్‌గా మనసు పవిత్రం అవుతుంది. ఆ భక్తి లేనప్పుడు ఇలాంటి పుణ్యకార్యాల ద్వారా క్రమేణా మనస్సును పవిత్రం చేసుకొని, ఆ రకంగా భక్తి మార్గం వైపు వెళ్ళొచ్చు అని చెప్తున్నారు. కాబట్టి అది ఇక్కడ. నువ్వు సరి అయినటువంటి పనులు చెయ్యి. అందరికీ ఉపయోగపడేటటువంటి పనులు చేసి, తద్వారా నువ్వు ఆ మార్గంలోకి వెళ్ళు. కాబట్టి అందుకే సంఘ సేవ, సమాజ సేవ, దేశ సేవ, దేశం కోసం త్యాగం ఇవన్నీ కూడా మంచివే. ఆమోదకరమైన పనులే. కాబట్టి ఇవన్నీ చేయొచ్చు. చేసి తద్వారా మనం ఆ పవిత్రతను సంపాదించుకోవచ్చు. ఎందుకంటే ఏదో ఒక రోజున ఇవన్నీ చేస్తున్నప్పుడు ఇలా సేవ నలుగురికి ఆ పవిత్రమైనటువంటి స్థాయికి భగవంతుడి మీద ఆ ప్రేమను పెంచుకునే స్థాయికి, భక్తిని పెంచుకునే స్థాయికి వస్తాం. కాబట్టే భగవద్గీతలో యతః ప్రవృత్తి భూతానాం 18థ్ చాప్టర్ 46 శ్లోకాలు చెప్పారంటే, భగవంతుడే దివ్య కారణం అని తెలియకపోయినా కూడా వీళ్ళందరికీ దివ్య కారణం కోసం ఎవరైనా త్యాగం చేయాలని నిశ్చయించుకుంటే, అలాంటి యజ్ఞ విధానం వల్ల అతడు కృష్ణుడే దివ్య కారణం అనే అవగాహన క్రమంగా వాడు అరుదించగలడు, రాగలడు. కాబట్టి భగవంతుడిని నమ్మకపోయినా గూడా, మనం మంచిని చేస్తూ ఉంటే నలుగురికి క్రమేణా భగవంతుడే మరి అన్నిటికీ గూడా దివ్య కారణం కాబట్టి, నీకా మనస్సు అలా కలిగించి, నువ్వు ఆ పని చేయడానికి ప్రేరణ కలిగించి, ఆ శక్తినిచ్చి, అన్నీ చేసేది దివ్య కారణుడు భగవంతుడే గాబట్టి, క్రమేణా నువ్వు ఈ మంచి మార్గంలో ఉన్నప్పుడు, నువ్వు ఆయన ఆయన గురించి హ్మ్. తెలుసుకుంటావు క్రమంగా అని చెప్పి చెప్తున్నారు. కాబట్టి మంచి పనులు చెయి. నువ్వు నన్ను నా నా గురించి నువ్వు భక్తితో ఆలోచించలేకపోయినా, నన్ను స్మరించకపోయినా, పోనీ నువ్వు నా కోసం అన్నట్లు భక్తితో పని చేయకపోయినా, నువ్వు మంచి పనులు చెయ్యి. తద్వారా నువ్వు క్రమంగా నన్ను ఆ మంచి పనులు చేసి స్వార్థరహితంగా నువ్వు ఉండగలిగినప్పుడు, మరి కర్మఫలాలను ఆశించకుండా నువ్వు క్రమంగా నన్ను చేరుకుంటావు. ఆత్మస్థితుడు అవుతావు అని చెప్తున్నారు. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫలత్యాగా త్యాగాచ్ఛాంతిరనంతరం. సో, శ్రేయస్సు శ్రేయోహి శ్రేయమైనది, మేలైనది ఏది? జ్ఞానము. అభ్యాసం కంటే కూడా శ్రేయస్కరమైనది జ్ఞానము.
మరి జ్ఞానాధ్యానం విశిష్యతే. జ్ఞానం కంటే కూడా ధ్యానం ఇంకా శ్రేష్టమని చెప్తారు. ధ్యానాత్ కర్మఫల త్యాగం. ధ్యానం కంటే కూడా ఈ కర్మఫల త్యాగం హ్మ్, ఇంకా ఆహ్, విశిష్టం అంటున్నారు. ఎందుకు? త్యాగాత్ శాంతిర్ అంటే త్యాగం వలన శాంతి శాంతి అనంతరం అంటే త్యాగం తర్వాతొచ్చేది నీకు శాంతియే కాబట్టి. కాబట్టి ఏమంటున్నారు? ఒకవేళ నువ్వు ఇలా మంచి పనులు అందరి కోసం చేస్తూ ఇలా గూడా చేయలేకపోయావనుకో, అప్పుడు నువ్వు జ్ఞాన సముపార్జనలో నియుక్తుడవు. జ్ఞానం నేర్చుకోవడానికి ప్రయత్నించు. కానీ జ్ఞానం కంటే కూడా ధ్యానం ఇంకా మేలైనది. భగవంతుడిని ధ్యానించడం. కానీ త్యాగం వలన మనిషి మనశ్శాంతిని పొందుతాడు గాబట్టి, సర్వకర్మ ఫల త్యాగం కూడా ఆ ధ్యానం కంటే గూడా మేలైనది అని చెప్తున్నారు. సో, ఆర్డర్ ఏమిటి అంటే మనం ఇక్కడ చూస్తే, సరే ఈ 4 క్లియర్‌గానే ఉన్నాయి. ఫస్ట్‌ది అనన్య భక్తి, నెక్స్ట్ సాధనా భక్తి, నెక్స్ట్ నిష్కామ కర్మ అంటే భగవంతుడికి అర్పించి ఆయన కోసం అన్నట్లుగా చేయడం. అది గూడా చేయలేకపోతే నువ్వు అందరికీ మంచి పనులు చెయ్యి. సర్వకర్మ ఫల త్యాగం అంటే కర్మఫలాలు నా కోసమే అన్నట్లు పనులు జేసుకోకుండా, నువ్వు అందరి అభివృద్ధికి నువ్వు పనులు చెయ్యి. అప్పుడు క్రమేణా నువ్వు ఆత్మలో స్థితుడు, ఆత్మ నిగ్రహం తెచ్చుకోగలుగుతావు. తద్వారా భక్తి మార్గంలోకొస్తావు. అది కూడా చేయలేకపోయావనుకో, అప్పుడు జ్ఞానాన్ని అభ్యసించు. సో, ఈ జ్ఞానం ఇవన్నీ గూడా నేర్చుకుని తద్వారా జ్ఞానం మరి వేదాల్లో అన్నీ గూడా భగవంతుడిని ఎలా తెలుసుకోవాలో చెప్పారు. కాబట్టి అవి చదివి తెలుసుకో. కానీ దానికంటే గూడా ధ్యానం ఉత్తమమైనది. భగవంతుడిని ధ్యానిస్తే మరి భక్త్యానామాం అభిజానాతి అంటారు. భక్తితోనే నన్ను అర్థం చేసుకోవచ్చని. సో, ఈ ధ్యానం ద్వారా భక్తి పెంచుకుని భగవంతుడిని అర్థం చేసుకోవచ్చు. కానీ ధ్యానం కంటే గూడా కర్మఫల త్యాగం ఉత్తమమైనది అని చెప్తున్నారు. నువ్వు మంచి పనులు చేస్తూ అందరికీ సహాయపడ్డావు అంటే నీకు ఆటోమేటిక్‌గా ఆ భక్తి తత్పరత ఏర్పడుతుంది. ఇక్కడ భాగవతంలో స్టోరీ మరి ఆవిడ భగవంతుడి మీద భక్తి ప్రేమతో ఆవిడ ఉన్నవన్నీ గూడా డబ్బుల కోసం కాకుండా ఆయన బియ్యం తీసుకొచ్చిన ఆ చిన్న చేతుల్లోంచి అన్నీ జారిపోయేసరికి మరి ఆవిడ దగ్గరికొచ్చేసరికి ఏమి ఒకటో, రెండో గింజలు గూడా మిగల్లా. అయినా గూడా ఆవిడ ఎంతో ప్రేమతో ఆ భగవంతుడికి ఆ పళ్ళన్నీ తన దగ్గరున్నవి ఇచ్చింది. కాబట్టి తర్వాత ఆవిడ బుట్టలో ఈ వజ్ర వైడూర్యాలు అవి భగవంతుడు ఆవిడకివ్వడం అది కూడా చూసాము. కానీ పాయింట్ ఏమిటి అంటే, ఆ నిష్కల్మష ప్రేమతో ఆవిడ ఇచ్చింది కాబట్టి. అలా మనం ప్రేమతో ఎవరికి ఇచ్చినా సరే, రిటర్న్ అనేది ఫలితం ఆశించకుండా మనం ఉండగలిగినప్పుడు, మరి భగవంతుడు మెచ్చుతాడు. మనం ఆత్మ సాక్షాత్కారానికి అది మార్గం అవుతుంది. తద్వారా మనం భగవంతుడిని చేరొచ్చు. కాబట్టి ధ్యానం కంటే కూడా ఈ కర్మఫల త్యాగం ఇంకా గొప్పదంటున్నారు. సో, నాలుగవది కర్మఫల త్యాగం సకామ కర్మల ద్వారా చేసి, తర్వాత ఐదవది ధ్యానం, ఆరవది జ్ఞానాన్ని నేర్చుకోవడం పుస్తకాల నుంచి అవి చదివి. సో, ఆ రకంగా భగవంతుడిని భక్తి భావం భగవంతుడి మీద ఈ 6 మార్గాల్లో పెంచుకోవచ్చు. టాప్ మోస్ట్ మార్గం నుంచి కింద మార్గం వరకు 6 మార్గాలు భగవంతుడు వివరించారనమాట. సో, ఇక్కడ దాని భాష్యం కొంచెం చూద్దాం. సో, జ్ఞానం కంటే కూడా అది కూడా చేయలేకపోతే అందరికీ సహాయపడి నిష్కామ కర్మ నువ్వు హ్మ్, నీ కోసం కాకుండా నలుగురి కోసం అన్నట్లుగా చేస్తూ నువ్వు కర్మ ఫలితాల కోసం గాకుండా అవతల వాళ్ళ కోసం అన్నట్లుగా సహాయపడుతూ చేయలేకపోతే గనక నువ్వు జ్ఞానాన్ని అభ్యసించు. కానీ జ్ఞానం కంటే కూడా ధ్యానం ఇంకా విశిష్టం. ధ్యానం కంటే ఈ కర్మఫల త్యాగమే ఇంకా విశిష్టం అని చెప్తున్నారు. కాబట్టి నువ్వు వేదాలు పఠనం చేసినా, ధ్యానం చేసినా అందరికీ నిష్కల్మషంగా నువ్వు సహాయపడగలగటం, మరి కర్మ ఫలాలను నువ్వు త్యాగం చేయగలగటమే ఇంకా ముఖ్యం అని మనం ఇక్కడ తెలుస్తోందనమాట. సో, అలా సర్వీస్ చేస్తే నిష్కా హ్మ్, హ్మ్, అంటే సెల్ఫ్‌లెస్‌గా నిష్కామ కర్మ. మన కోసం కాకుండా అవతలి వాళ్ళ కోసం అన్నట్లు అది భగవంతుడికి మార్గం అని చెప్తున్నారు. సో, ఇంతకు ముందు శ్లోకాల్లో చెప్పినట్లు 2 రకాలు భక్తి సేవలు మన డ్యూటీస్ చేయడం ఒక మార్గం అయితే, భగవంతుడి పట్ల ఎంతో ప్రేమతో చేసే మార్గం ఇంకొకటి. మనం డ్యూటీస్‌గా చేసేది ఒక మార్గం అయితే, భగవంతుడి మీద ప్రేమతో చేసేదొకటి. సో, భగవంతుడి భక్తిలో ఆహ్, హ్మ్. అంటే భక్తిలో గూడా కొన్ని విధి నియమాలు కొన్నుంటాయి గదా! వాస్తవంగా అవి చేయని వాళ్ళు ఆహ్,
భక్తి నియమాలను పాటించని వాళ్ళు జ్ఞాన సముపార్జన చేయడమే బెటర్ అంటున్నారు. ఎందుకంటే అలాంటి జ్ఞాన సముపార్జన ద్వారా మనిషి నిజ స్థితిని అర్థం చేసుకోగలుగుతాడు. ఎందుకు? మరి వేదాలు అవన్నీ చదివినప్పుడు వేదాల్లో మనకి ఇవన్నీ గూడా చెప్పారు గాబట్టి, తన నిజ స్థితి ఎలాంటిది, ఏమిటి అన్నది మనకన్ని వేదాల్లో తెలుస్తాయి గాబట్టి, ఆ వేదాలు చదివితే అర్థం చేసుకోగలడు. అలాంటి జ్ఞానంతో క్రమంగా వాళ్ళు ధ్యానంగా ఆ జ్ఞానమే చివరికి ధ్యానంగా అభివృద్ధి చెందగలదు అని చెప్తున్నారు. సో, ఈ జ్ఞానంతో క్రమేణా ఆ ధ్యానంలోకి దిగొచ్చు. భగవంతుడిని అర్థం చేసుకుని తలుచుకునే ధ్యానానికి. సో, ధ్యానం ద్వారా మనిషి క్రమంగా భగవంతుడిని అర్థం చేసుకోగలుగుతాడు. ఆత్మే బ్రహ్మం అనే ఎరుకను కలిగించే కొన్ని విధానాలు ఉన్నాయి. అయితే భక్తి సేవలో నియుక్తుడవడానికి సమర్థత లేని వాడికి అటువంటి ధ్యానమే ఉత్తమమైనది. అంటే భక్తిని పెంచుకోలేకపోయామనుకో, భగవంతుడి మీద భక్తి భావం మనకి రాకపోతే ఏం చేయాలి ఇక వాళ్ళు అంటే, ఈ జ్ఞానం నేర్చుకుంటే క్రమంగా వాళ్ళు ధ్యానం చేయగల స్టేజ్‌కొస్తారు. అలా ధ్యానంలో నియుక్తులైన వాళ్ళు మరి ఆహ్, భక్తిలో చేయలేనప్పుడు ఆ ధ్యానమే వాళ్ళకి ఉత్తమం. అదే బెటర్ అయిన మార్గం. వాళ్ళకంత భక్తి భావం మరి డెవలప్ అవ్వనప్పుడు ధ్యానం చేసుకుంటూ ఉండటమే బెటరు. ఆ రకంగా ధ్యానం కూడా చేయలేడనుకో, అప్పుడు ఇక వేదాల్లో బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు వీళ్ళంతా చేయవలసిన ధర్మాలు కొన్ని ఉన్నాయి గదా! మనం బ్రాహ్మణులంటే ఈ పనులు వాళ్ళు చేయవలసింది, క్షత్రియులిది. అప్పుడు అది కూడా ధ్యానం గూడా చేయలేనప్పుడు వేదాలలో ఇలా ఒక్కొక్కళ్ళకి ఒక్కొక్క డ్యూటీస్ అప్పజెప్పారు. మీరు సాత్వికులైతే బ్రాహ్మణ పనులు చేయండి. రజోగుణం ఉంటే ఈ క్షత్రియ పనులు, వైశ్యుల పనులు చేయొచ్చు. మరి శూద్రులైతే ఆహ్, ఏది తమో గుణాలుంటే ఈ పనులు చేయొచ్చని మన గుణాలు ప్రకారం కొన్ని డ్యూటీస్ చెప్పారు. సో, అలా మన మనస్సుకి మనకి ఏ డ్యూటీ మనది కరెక్ట్ అయిన మన తత్వానికి అనిపిస్తుందో, మన డ్యూటీస్‌ని మనం సక్రమంగా చేసుకోవచ్చు అని చెప్తున్నారు. ఒకవేళ అలా ధ్యానం కూడా చేయలేకపోతే ఎవరి పనుల్ని వాళ్ళు సక్రమంగా చేసుకోవచ్చు. అంటే కర్మ ఫలాన్ని ఏదో ఒక మంచి ప్రయోజనం కోసం చేసుకోవచ్చు అని చెప్తున్నారు. సో, సారాంశం ఏమిటి అంటే, ఎంతో శ్రేష్టమైన భగవంతుని చేరడానికి 2 మార్గాలున్నాయి. ఒకటేమిటంటే, క్రమంగా వృద్ధి చెందే హ్మ్. క్రమానుగతి వృద్ధి ద్వారా మెల్లమెల్లగా మనల్ని మనం వృద్ధి చేసుకోవడం ద్వారా, రెండవదేమిటంటే ప్రత్యక్ష విధానం అంటున్నారు. సో, భక్తి భావంతో ఉండటం డైరెక్ట్ మార్గం అనమాట. ఆ భక్తిని పెంచుకోగలిగితే, అది డైరెక్ట్‌గా మనం భగవంతుడిని ఆ రకంగా పొందొచ్చు. ఆ భక్తిని మనం సాధించలేకపోతే రెండో మార్గం కర్మఫల త్యాగంతో ఇంక్లూడ్ అయి ఉన్నది. మనం మంచి పనులు చేస్తూ, అవతల వాళ్ళకి సహాయపడుతూ, తద్వారా జ్ఞాన స్థితికి రావచ్చు. మనం ఆ స్వార్థం రహితమైనటువంటి మనస్తత్వాన్ని పెంచుకున్నప్పుడు, సేవా తత్పరత పెంచుకున్నప్పుడు, అందరికీ సేవ చేసే మంచి పనులు చేసినప్పుడు మనకు ఆ జ్ఞాన స్థితి వస్తుంది. కాబట్టి ఆ జ్ఞానం నుంచి ధ్యానంలోకొస్తాము. ధ్యానం నుంచి పరమాత్మను కూడా అవగాహన చేసుకునే స్థితికి వస్తాము అని చెప్తున్నారు. కాబట్టి ఈ స్లో ఎవల్యూషన్ ఒక స్టేజ్ నుంచి ఒక స్టేజ్‌కి అలా వస్తూ చివరికి భగవంతుడిని చేరుకుంటాం. సో, ఈ క్రమంగా వచ్చే పద్ధతి గాని, లేదా డైరెక్ట్ భక్తి మార్గాన్ని పెంచుకోగలిగితే ఆ పద్ధతిని గాని, మనిషి ఈ రెండిట్లో ఏదో ఒక దాన్ని సెలెక్ట్ చేసుకోవచ్చు అని చెప్తున్నారు. సో, ప్రత్యక్ష విధానం అందరికీ గూడా డైరెక్ట్‌గా భక్తిని పెంచుకోవడం సాధ్యం కాదు గాబట్టి, ఈ ఇండైరెక్ట్ మెథడ్ కూడా మంచిదే. ఏది అందరికీ సేవ జేస్తూ, ఏది మంచి, ఏది చెడు తెలుసుకుని నువ్వు మరి కర్మ ఫలితాలు భగవంతుడిని ధ్యానించడం ఆ రకంగా స్లోగా స్టార్ట్ చేసి, ఆ తర్వాత అందరికీ గూడా సహాయపడే విధంగా నువ్వు మంచి పనులు చేస్తూ ఉంటే, నువ్వు క్రమంగా భగవంతుడిని ప్రేమించే స్థితికే వస్తావు. కాబట్టి ఇండైరెక్ట్ హ్మ్. అర్జునుడు ప్రేమ భక్తి స్థాయిలో ఇదివరకే అయితే అర్జునుడు లాంటి వాడు ఇంతకు ముందే అతను భక్తి స్థాయిలో ఉన్నాడు. డైరెక్ట్ భక్తి మార్గంలోనే ఉన్నాడు కాబట్టి, అర్జునుడికి ఇండైరెక్ట్ మార్గం అవసరం లేదు. కానీ అలాంటి స్థితిలో లేని వాళ్ళు కోసం ఈ ఈ రకంగా భగవంతుడు మనకు చెప్పారు. అందరికీ ఆ భక్తి భావం ఉండదు కాబట్టి వాళ్ళు భక్తి భావన పెంచుకోవడానికి ఈ మార్గాన్ని అనుసరించొచ్చు. త్యాగము, జ్ఞానము, ధ్యానము, పరమాత్మానుభవం, బ్రహ్మానుభవం ఈ కూడిన ఈ క్రమ పద్ధతి. సో, ఇది ఆర్డర్ అని చెప్తున్నారనమాట. ఈ రకంగా నువ్వు త్యాగం చెయ్యి అందరి కోసం. ఆ రకంగా నువ్వు మరి జ్ఞానాన్ని పెంచుకో. ధ్యానం తద్వారా భగవంతుడిని. అలా నువ్వు పరమాత్మ అనుభవాన్ని
తెచ్చుకో, బ్రహ్మానుభూతిని తెచ్చుకో. ఇది అప్పుడు నువ్వు ఆ భక్తి భావంలోకి వెళ్తావు కాబట్టి, ఈ క్రమ పద్ధతిని కూడా భక్తి డైరెక్ట్‌గా లేనప్పుడు పాటించాలి. స్లోగా అప్పుడు ఆ మార్గంలోకే వెళ్తారు. భగవద్గీతలో సరే భగవంతుడిని ఈ భక్తి యోగంలో ప్రత్యక్షంగా భక్తి మార్గాన్ని పెంచుకోమని చెప్పారు. కానీ ప్రత్యక్ష విధానాన్ని స్వీకరించి భగవంతుడిని శరణు పొందవలసిందిగా ప్రతి ఒక్కళ్ళకి ఉపదేశిస్తున్నారు. కానీ అది చేతగాకపోతే ఈ మార్గాల ద్వారా ఆ ఆ స్థితికి చేరుకోవచ్చు అని చెప్తున్నారు. సో, అది ఇక్కడ మనం హ్మ్. ఈ ఈ ఇవన్నీ గూడా ఈ మార్గాలు చూసాం. అనన్య భక్తి, ఆ తర్వాత సాధనా భక్తి, ఆ తర్వాత మరి నిష్కామ కర్మ, ఆ తర్వాత మంచి పనులు చేయడం, అది కూడా చేత కాకపోతే జ్ఞానం సంపాదించి తద్వారా ధ్యానంలోకొస్తే నువ్వు మరి క్రమేణా ఈ ఇట్లా మంచి పనులు చేస్తూ నువ్వు భగవంతుడి దగ్గరికి వెళ్ళే అర్హత సంపాదించుకుంటావు. సరే ఇదంతా చెప్పిన తర్వాత భగవంతుడు అర్జునుడు ఇంకా ఆయనే చెప్తున్నారు. అద్వేష్ట సర్వభూతానాం మైత్రః కరుణా ఏవ చ నిర్మమో నిరహంకార సమదుఃఖ సుఖక్షమి సంతుష్టः సతతం యోగి యతాత్మా దృఢనిశ్చయః మయ్యర్పితమనో బుద్ధిర్ యో మద్భక్త సమే ప్రియః. 13, 14 2 శ్లోకాలు కలిసున్నాయన్నమాట. సో, ఏం చెప్తున్నారంటే ఇక్కడ అద్వేష్ట, ద్వేషం లేని వాళ్ళు, సర్వభూతానాం అన్ని జీవరాశుల పట్ల మైత్రితో, మిత్రుత్వంతో ఉన్నవాళ్ళు, కరుణతో ఉన్నవాళ్ళు కూడా అలా మరియు నిర్మమం అంటే నేనే గొప్ప, ఇదంతా నాదే అనేటటువంటి ఫీలింగ్ కాకుండా నిస్వార్థంగా ఉండగలిగిన వాడు, నిరహంకారుడు అంటే ఈ భౌతిక అహంకారం లేకుండా ఉన్నవాడు, సమదుఃఖ సుఖ అంటే సుఖ దుఃఖాలను సమత్వంతో చూడగలిగిన వాడు, ఏదైనా ఒకటే సుఖమైన దుఃఖమైన అనే స్థితిలో ఉండగలిగిన వాడు, క్షమి అంటే క్షమాగుణం ఉన్నవాడు, సంతుష్ట సతతం ఎల్లప్పుడూ సంతృప్తితో ఉండేవాడు. సంతుష్ట అంటే ఏదో ఈ భౌతిక ఆనందాలకు సంతోషిస్తూ ఉండడం అని కాదు. సంతుష్ట సతతం ఏది ఎలా ఉన్నా నువ్వు, నీకు ఏది వచ్చినా ఎక్కడ ఉన్నా నువ్వు సంతోషంగా ఉండగలవాడు, తృప్తితో ఉండగలిగేవాడు, సంతృప్తితో ఉండేవాడు. అలాంటి యోగి మరి సతతం అలాంటి యోగి అంటే ఆ భక్తిలో నిమగ్నమై ఉన్నవాడు, యథాత్మ ఆత్మనిగ్రహం ఉన్నవాడు, దృఢ నిశ్చయంతో, స్థిరమైన నిశ్చయంతో ఆత్మనిగ్రహంలో ఉన్నవాడు, మయ్యర్పిత మనోబుద్ధి మనస్సును బుద్ధిని నాకు అర్పించిన వాడు, యో మద్భక్త అటువంటి ఎవరైతే నా భక్తుడు అలాంటి సమే ప్రియ అతను నాకు ప్రియుడు. ఎవరైతే ఇలా ఉంటారో ఆ నా భక్తుడు నాకు ప్రియుడు. సో, ద్వేషం లేకుండా సర్వజీవుల ఎడ మైత్రిని, మమత్వం లేకుండా అంటే రాగద్వేషాలు ఇది నాది అది అనే ఆ స్వార్థతత్వము అటువంటిది లేకుండా, అహంకారం లేకుండా, సుఖ దుఃఖాలు రెండిటినీ కూడా సమభావంతో చూసేవాడు, క్షమాగుణం ఉన్నవాడు, ఎల్లప్పుడూ సంతృప్తిగా ఉండేవాడు, ఆత్మనిగ్రహం ఉన్నవాడు, మనోబుద్ధిని నా మీదే లగ్నం చేసి దృఢ నిశ్చయంతో నా భక్తిలో నియుక్తుడైన అటువంటి నా భక్తుడు నాకు అత్యంత ప్రియుడు అని చెప్పి ఈ 2 వాటిలో చెప్తున్నారన్నమాట. ఈ 2 శ్లోకాస్‌లో. యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చ యః హర్షామర్ష భయోద్వేగై ముక్తో యః స చ మే ప్రియ. యస్మాన్ ఎవరి నుండి కూడా ఉద్విజతే అంటే కలత చందరో లోకంలో జనులు, లోకాత్ ఈ జనుల నుండి ఉద్విజతే చయ అంటే కలత నొందడు అంటే ఎవరికి కష్టం కలిగించడు, ఎవరికి కలత కలిగించడు, ఎవరి వల్ల అతను కలత పడడు కూడా. తనెవరికి కష్టం కలిగించడు, ఎవరైనా ఇతనికి కష్టం కలిగించినా కూడా అతను అది ఫీల్ అవ్వడు, నాకు కష్టం కలిగించారనేది అతనికి ఉండదు. అలాగే హర్షామర్ష భయోద్వేగై హర్ష సంతోషం వల్ల గాని, అమర్ష అంటే దుఃఖం వల్ల గాని, భయం వల్ల గాని, ఉద్వేగం గాని అతనికి సంతోషం గాని, దుఃఖం గాని, భయం గాని, ఉద్వేగం గాని వీటన్నిటి నుంచి ముక్తోయః ఎవరైతే బయటపడగలుగుతారో, సంతోషం, సుఖ దుఃఖాల నుండి, భయోద్వేగాల నుంచి ఎవరైతే విముక్తులవ్వగలుగుతారో సచే అతను కూడా మే ప్రియ నాకు మిక్కిలి ప్రియుడు.
సో, ఎవరికీ కష్టం కలిగించని వాడు, ఎవరి చేత కలతకు గురి కానివాడు. వాళ్ళేదైనా ఇతనికి చేసినా అతను ఏ కలతకు గురికాడు. అలాగే సుఖదుఖాలను, భయోద్వేగాలందును అవి లేకుండా విముక్తుడైన వాడంటే అర్థమేమిటి? సుఖదుఖాలొచ్చినా భయం, ఉద్వేగం అనేది ఏది కూడా అతను అన్ని పరిస్థితుల్లో సమచిత్తంతో ఉంటాడు. సుఖం వస్తే ఎగిరిపోడు, దుఃఖం వస్తే కృంగిపోడు, భయం వేస్తే వణికిపోడు, ఉద్వేగం వస్తే ఆవేశంతో అరుపులరవడు. సమచిత్తంతో ఉన్నవాడు, అటువంటి వాడు నాకు చాలా ప్రియుడు అని చెప్పి చెప్తున్నారు. సో, అంటే ఆ సమత్వంతో ఎప్పుడూ శాంతంగా ఉండగలిగిన వాడు. సో, భక్తుల లక్షణాలు ఇంకా కొన్ని ఇక్కడ అలా వివరించారు. ఇందాక చూసాం గదా! కొన్ని అద్వేష్ట సర్వభూతానాం ఆహ్, మైత్రః కరుణ ఏవ చ, నిర్మమో నిరహంకార, సుఖ దుఃఖ క్షమీ, సంతుష్ట సతతం యోగి, యతాత్మా దృఢనిశ్చయః, మయ్యర్పితా మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియా. అవి ఎంతటి పవిత్రమైన లక్షణాలో మరి మనకి చూస్తే అర్థమవుతుంది. ద్వేషం లేకుండా అందరి పట్ల మైత్రితో, కరుణతో, అహంకారం లేకుండా నాది అనేటటువంటి ఆ రాగ ద్వేషాలు లేకుండా సుఖదుఖాలలో సమత్వంతో ఉంటూ, క్షమాగుణంతో ఉంటూ, ఎలా ఉన్నా సంతృప్తి పడేవాడు ఆ యోగి. ఇందులో దృఢంగా నిశ్చయమై ఈ యోగంలో నియుక్తుడై భగవంతుడికి మనస్సును, బుద్ధిని అర్పించిన ఆ భక్తుడు నాకు ప్రియుడు అని చెప్పి ఇంకా ఆ లక్షణాలు ఇంకా కొన్ని ఇక్కడ చెప్పారనమాట. ఎవరికీ కష్టం కలిగించడు. ఎవరైనా తనకు కష్టం కలిగించినా ఆ ఫీలింగ్ ఉండదు. సుఖదుఖాలైనా, భయోద్వేగాలైనా, ఏ పరిస్థితులైనా సమచిత్తంతో ఉంటాడు. అలాంటి వాడు నాకు చాలా ప్రియుడు అని చెప్తున్నారు. నెక్స్ట్ ఇంకా చెప్తున్నారు. అనపేక్ష సుచిర్దక్ష, ఉదాసీనో గతవ్యధ, సర్వారంభ పరిత్యాగి, యో మద్భక్త సమే ప్రియః. అనపేక్ష అంటే ఏ విషయంలోనూ అతనికి ఆసక్తి ఉండదు. ఆలోచిస్తే ఇవన్నీ భగవత్తత్వాలు. మరి భగవంతుడికి ఎందులోనూ ఆసక్తి ఉండదు. ఆయనకి ఏ కోరిక లేదు. సో, వీళ్ళు గూడా అనపేక్ష. అందుకే వీళ్ళు భగవంతుడికి ప్రియులు. అందుకే వాళ్ళు నాలో ఉంటారు, నేను వాళ్ళలో ఉంటాను అంటే, ఆ భగవత్ తత్వాన్ని వాళ్ళు చవిచూసారు. ఎక్స్‌పీరియన్స్ చేసి ఆ స్థితిలోకి వెళ్ళగలిగారు గాబట్టి, అందరిలోనూ ఉండడా భగవంతుడు వాళ్ళలోనే ఉంటాడంటే, వాళ్ళు తెలుసుకోగలిగారు వాళ్ళలో ఉన్న భగవంతుడిని ఈ రకంగా. అందరూ మరి మనం తెలుసుకోలేని స్థితిలో ఉన్నాం ఇంకా. కాబట్టి అది అక్కడ అర్థం. అనపేక్ష దేని మీద ఆసక్తి లేదు. శుచి, పవిత్రుడు, దక్షుడు, సమర్థుడు, ఉదాసీన ఏది జరిగినా ఒకటే మరి సమత్వంతో ఉంటున్నాడు. ఉదాసీనత అంటే అక్కడ అర్థం అది. మనం మామూలుగా వీడేంటి ఏమి రియాక్షన్ లేకుండా ఇలా ఉదాసీనంగా ఉంటాడనుకుంటాం. అదెంతో గొప్ప తత్వం. వాళ్ళకి ఏదైనా సరే ఒకటే. గతవ్యధ అంటే దుఃఖాలన్నీ వదిలేసిన వాడు. ఏ దుఃఖము లేదతనికి. సర్వారంభ పరిత్యాగి. అన్ని ప్రయత్నాలు ఏదో అది గావాలి, ఇది గావాలి, ఇది సాధిద్దాం, అది సాధిద్దాం అని ఏదో ఈ భౌతిక ప్రపంచపు సుఖాల కోసం ప్రాకులాడని వాడు. యో మద్భక్త అటువంటి నా భక్తుడు సమే నాకతను ప్రియుడు. సో, సాధారణ కార్యకలాపాలను సర్వారంభ పరిత్యాగి అంటే సాధారణ కార్యకలాపాలంటే ఈ ప్రాపంచిక సుఖాల కోసం ప్రాకులాట లేనివాడు, పవిత్రుడు, సమర్థుడు. అలా అని ఏ పని చేయకుండా మన డ్యూటీస్ మరి మనం ఎలాగనుకుంటే మన డ్యూటీస్ మనం చెయ్యాలి. ఎలా చేయాలో గూడా చెప్పేశారు. నువ్వు సమత్వంతో అన్నా చెయ్యి, లేదా నాకు అర్పించి చెయ్యి అని. అంతేగాని ఈ బాహ్య సుఖాల కోసం ఇంకా ప్రాకులాడి నువ్వు దీంతోనే నీ మైండ్ అంతా నింపుకోవద్దు అని చెప్తున్నారు. అందుకని సాధారణ కార్యక్రమాలంటే ఈ కోరికలను తీర్చుకునే విషయంలో బిజీగా ఉండటం, మైండ్ అంతా దాని మీద పెట్టడం. సో, అలాంటి కార్యకలాపాలను ఆశ్రయింపని వాడు, పవిత్రుడు, సమర్థుడు, ఉదాసీనుడు, అన్ని వ్యధల నుంచి విముక్తుడైన వాడు. అంటే ఏది గూడా అతన్ని బాధించదు. సమస్తం భగవంతుడికి వదిలిపెట్టాడు గాబట్టి, శరణాగత తత్వంలో ఉన్నాడు గాబట్టి, ఏది జరిగినా భగవత్ ప్రసాదం అని అంగీకరించే సమస్థితిలో ఉన్నాడు గాబట్టి, ఏదైనా ప్రతిఫలం కోసం తీవ్రమైన కృషి చేయనివాడు. అది కావాలి, ఇది కావాలి, నాకు కావాలి అని తీవ్రంగా మనం చేస్తూ ఉంటాం. ఆ కోరికతో, ఆ కావాలి అనే కోరికతో డబ్బే కాదు, పేరు కావాలనో, మెప్పుదల కావాలనో, మనం బాగున్నాం అనిపించుకోవాలనో, చాలా అందమైన డ్రెస్ వేసుకున్నాం అనిపించుకోవాలనో, వీటన్నిటికి ప్రతి చిన్నదానికి వెనక ఏముంది అంటే, మనం మనం ఒక గాఢమైన కోరికుందనమాట. మనం ఈ రకంగా అనిపించుకోవాలి, ఈ రకంగా మనల్ని అందరూ పొగడాలని గాని, ఈ రకంగా మనం ఈ విషయాన్ని ఈ డబ్బును సంపాదించాలి, అలా ప్రతిదానికి ఒక కోరికనేది ఉంటుంది. సో, ఏదైనా ఫలితం కోసం అలా తీవ్ర కృషి చేయని వాడు,
అయినటువంటి అంటే ఈ బాహ్య ప్రపంచపు కోరికలకు అతీతంగా ఉన్నవాడు అటువంటి నా భక్తుడు నాకు మిగుల ప్రియుడు అని చెప్తున్నారనమాట. ఈ భక్తుడికి ఎవరైనా ధనం అర్పించినా అర్పించవచ్చు. కానీ అతను దానికోసం ఆరాట పడకూడదు. భగవంతుడి కరుణతో అప్రయత్నంగానే ధనం లభించినా గూడా అతను పొంగిపోడు. సహజంగా భక్తుడు దినానికి 2 సార్లు స్నానం చేస్తూ భక్తి సేవలో తెల్లవారుజామున నిద్రలేస్తూ ఇలా ఉంటాడు. ఆ కారణంగా అతడు సహజంగానే అంతర్బాహ్యాల్లో శుచిగానే ఉంటాడు. బాహ్యంగా ఎలాగూ అతను శుభ్రంగా స్నానం చేసి పూజలు చేస్తూ ఉంటాడు కాబట్టి శుభ్రంగానే ఉంటాడు. లోపల గూడా అతను ఈ భక్తి మార్గంలో ఉన్నాడు కాబట్టి లోపల గూడా శుభ్రత ఉన్నది మైండ్‌లో గూడా. కాబట్టి జీవితపు సమస్త కర్మల మర్మాన్ని తెలిసి ఉండటం చేత, మరి ఈ ప్రామాణిక శాస్త్రాల్లో విశ్వాసం కూడా కలిగి ఉండడం చేత, ఈ భక్తుడు అన్ని రకాల సమర్థత అతనికి ఉన్నది. సమర్థుడు అని చెప్పారు గదా! ఇక్కడ. హ్మ్. మరి దక్షుడు అంటే సమర్థుడు. అంటే అసలైన విషయాన్ని తెలుసుకున్న సమర్థత ఉన్నవాడు. అలాగే అవన్నీ ఎక్స్‌ప్లెయిన్ చేస్తున్నారనమాట. ఈ మాటలన్నీ ఎందుకు వచ్చినాయని. అలాగే హ్మ్. ఈ భక్తుడు మరి ఏ దేహ బాధలు కలిగినా సరే, తన దేహం ఒక ఉపాధి, ఏదో ఇది మన ఆత్మ ఉండటానికి ఒక ఉపాధి అని తెలిసిన వాడు గాబట్టి, ఏ దేహ బాధ కలిగినా గూడా అతను వాటి నుంచి ముక్తుడై ఉంటాడు. అతనికి తెలుసు ఇది పర్మనెంట్ కాదు అని. ఆ మనస్సులో గనక ఆ గట్టి భావం ఉన్నప్పుడు మనకి ఏదొచ్చినా గూడా మనల్ని నిజంగా బాధించదు. అంత స్ట్రాంగ్ ఫెయిత్ గనుకున్నప్పుడు. అందుకే జబ్బొచ్చినప్పుడు గూడా చూడండి చాలా సార్లు మరి ట్రీట్మెంట్ లేని క్యాన్సర్ జబ్బుల్లాంటివి ఉన్నప్పుడు గూడా చాలా మంది అంటూ ఉంటారు. ఫెయిత్ అనేది ఉంటే ఆ ఫెయితే మీకు మందు అని చెప్పేసి. ఆ గాఢ నమ్మకం ఏది ఎలా జరిగినా భగవంతుడి యొక్క ఆహ్, నిర్ణయం అనేటటువంటి ఫెయిత్‌తో ఉన్నప్పుడు అదే వాళ్ళకు ఏ బాధను తెలియకుండా చేస్తుందనమాట. సో, అది ఇక్కడ చెప్తున్నారు. మరి హ్మ్. తర్వాత భక్తికి విరుద్ధమైనటువంటి పనులేవి కూడా వాళ్ళు చేయరు. ఎగ్జాంపుల్‌కి ఒక పెద్ద భవనాన్ని నిర్మించాలంటే ఎంతో శక్తి సామర్థ్యాలు ఉండాలి మరి. అలాంటి కార్యక్రమాన్ని తన భక్తిని వృద్ధి చేసుకొనుటకు అలా అది అడ్డం వచ్చిందనుకోండి ఇటువంటి పని, అప్పుడు భక్తుడు దానిని స్వీకరింపడు. కానీ భగవంతుడికి మందిరాన్ని నిర్మించాలంటే అతను సిద్ధపడతాడు. దానికోసం ఎన్ని రకాల కలతలొచ్చినా గూడా అతను తట్టుకుని ఆ నిర్మాణాన్ని చేపడతాడు. ఫర్ ఎగ్జాంపుల్ ఒక టెంపుల్ కట్టించాలంటే అంత ఈజీ కాదు. కానీ అది భగవంతుడి కోసం చేస్తున్నామని అతను ఎంతైనా కష్టపడి చేస్తాడు అని చెప్తున్నారు. సో, ఇక్కడ తన కోసం అంటే తన ఫలితం కోసం తీవ్ర కృషి చేయనివాడు. మరి అలా మామూలు కర్మల పట్ల భౌతిక పనులని ఆశ్రయించని వాడు, కోరికలను ఆశ్రయించిన వాడు పవిత్రుడు. ఇలాంటి వాడు నా యొక్క ప్రియుడు. యో నః హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్ యః స మే ప్రియః. అలాగే దేనికి అతిగా ఆనందించడం గాని, అతిగా ద్వేషించడం గాని దేనినైనా, లేదంటే దుఃఖించడం గాని, మరి విపరీతంగా కోరుకోవడం గాని దేన్నైనా సరే, శుభ, అశుభ అదేది ఇటువంటివేమి చెయ్యడనమాట. అలాగే శుభ, అశుభ పరిత్యాగి. శుభమైన, అశుభమైన రెండింటిని గూడా వదిలిపెట్టినవాడు. ఒకటి శుభం అనుకోడు, ఒకటి అశుభం అనుకోడు. శుభాన్ని కావాలనుకోడు, అశుభాన్ని వద్దు అనుకోడు. ఏదైనా అతనికొకటే. 2 వదిలిపెట్టిన వాడంటే రెండిటి మీద అతనికి సమత్వం, ఇంట్రెస్ట్ ఉన్నది, లేదు అని కూడా లేదు. ఏదైనా ఒకటే. భక్తిమాన్ అటువంటి భక్తి తత్పరుడు, భక్తుడు ఎవరైతే ఉంటారో సమే ప్రియ అతను నాకు ప్రియుడు. సో, ఉప్పొంగటం గాని హృష్యతి నహృష్యతి దుఃఖించడం గాని ద్వేష్టి అంటే శోకించడం, మరి ద్వేషించడం, అలాగే ఇటువంటివేమి వాంఛించడం, కాంక్షతి కోరుకోవడం ఇవేవి తెలియని వాడు. శుభం, అశుభం రెండిటిని గూడా వదిలిపెట్టినవాడు. అంటే రెండిటిలోనూ ఒకే రకంగా ఉన్నవాడు. రియాక్ట్ అవ్వనివాడు. అలాంటి భక్తుడు నాకు ప్రియుడు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖదుఃఖేషు సమసంజ్ఞ వివర్జితః తుల్యనిందాస్తుతిర్మౌని సంతుష్టో येन కేనచిత్ అనికేత స్థిరమతిర్ భక్తిమాన్ మే ప్రియో నరః. సమశత్రౌ చ మిత్రే చ అంటే శత్రువును మిత్రుణ్ణి కూడా సమంగా చూసేవాడు. తథా అలాగే మానాపమానయో గౌరవమైన అవమానమైనా కూడా సమత్వంతో ఉండేవాడు. అలాగే శీతోష్ణ చలైన వేడైన సుఖదుఃఖేషు సుఖమైన దుఃఖమైన సమంగా
ఉన్నవాడు. రెండిట్లోనూ మాన అవమానాల్లోనూ, చలిలోనూ, వేడిలోనూ, సుఖమైన, దుఃఖమైనా సరే సమంగా చూసేవాడు. సంఘ వివర్జిత అంటే హ్మ్, సహచ సర్వ సహచర్య దూరుడు. అంటే ఆహ్, అంటే అందరిని వదిలేసి ఉండాలని కాదు. మనం మనుషుల్లో ఉన్నా కూడా మనం వ హ్మ్, మానసికంగా మన పవిత్రతను మనం ఉంచుకోగలగటం. ఈ సోషల్‌గా వాళ్ళు వీళ్ళు ఏదో చెప్పుకుంటూ ఉంటారు. వెంటనే మనం అందులోకి ఎంటర్ అయిపోయి ఎవరు వాళ్ళు, వీళ్ళెందుకిలా అన్నారు, వాళ్ళెందుకిలా అన్నారు. జనరల్‌గా మనకి ఇటువంటి విషయాల మీద ఆసక్తి ఎక్కువ ఉంటూ ఉంటుంది. అటువంటివన్నీ వదిలిపెట్టి ఈ బాహ్య ప్రపంచానికి సంబంధించిన ఈ కల్మషాలన్నీ గూడా వదిలిపెట్టడం. సంఘ వివర్జిత. అలాగే మరి హ్మ్. దు మరి సరి అయిన కంపెనీ కానప్పుడు అది కూడా వదిలిపెట్టడం. తుల్య నిందాస్తుతి. నిందైన, స్తుతినైన సమతుల్య అంటే సమానంగా చూసేవాడు. మౌని ఎప్పుడు మౌనంగా ఉండేవాడు. అంటే మాటే కాదు, మనసును కూడా అన్నెసెసరీ ఆలోచనలు లేకుండా మౌనంగా ఉంచగలడు. ఎందుకంటే పైకి మాట్లాడకుండా ఉన్నా మనసులో వీడిలాగు, వాడలాగు, అదలాగు, ఇదిలాగంటే ఇక మనశ్శాంతి ఈ కల్మషరహిత్యమైన స్థితి మనకు రాదు. కాబట్టి ముందు మనస్సును క్వైటన్ చేయాలి. అన్నెసెసరీ థాట్స్ లేకుండా. మనకు అవసరమైనంత వరకే మన పనిని పూర్తి చేయడానికి ఉపయోగించి తర్వాత భగవంతుడి పట్ల ఆ మనస్సును తిప్పడం బెటర్. అందుకని మన మనసుకి ఏ బ్యాడ్ ఆలోచనలొస్తున్నా వెంటనే మనల్ని మనం చెక్ చేసుకొని, ఆపుకొని మైండ్‌ని మంత్రం వైపుకి తిప్పితే మనకు ఆ ఆలోచనలు పోగొట్టుకోవటానికి మనం ఆ విధమైన సాధన చెయ్యాలి. మనకి ఏ బ్యాడ్ థాట్స్ వచ్చినా వెంటనే ఇదేమిటి ఇలా ఆలోచిస్తున్నాను? ఇది భగవంతుడికి నచ్చే విధానమా? అని వెంటనే మనం ఆపుకొని, మన మంత్రాన్ని మనం జపించడం మనసులో ప్రారంభించితే, మనం ఆ ఆలోచనను ఆపగలుగుతాం. సో, అలా దూరంగా ఉండటం అంటే, చెడు సాహచర్యాలకి వాటికి దూరంగా ఉండటం. మానసికంగా కూడా. అలాగే నిందైన, స్తుతి అయిన సమంగా ఉండేవాడు. మౌనంగా మనస్సును కూడా ఉంచగలిగిన వాడు. మాటే కాకుండా సంతుష్టో అంటే సంతృప్తితో ఉండేవాడు. ఏనకేన చిత్ దేనితోనైనా సంతృప్తి పడేవాడు. భవనంలో ఉన్నా ఒకటే, మరి చిన్న గుడిసెలో ఉన్నా ఒకటే, పంచభక్ష పరిమాణాలున్నా ఒకటే, ఏదైనా మజ్జిగన్నం ఉన్నా ఒకటే అన్నట్లుగా ఏదైనా సరే సంతృప్తితో ఉండేవాడు. ఏ స్థితిలో అయినా సరే. అనికేత నివాసం లేనివాడు, స్థిరమతి స్థిరమైన బుద్ధి కలిగిన వాడు, భక్తిమాన్ భక్తుడు, ఇలాంటి భక్తుడు ప్రియో నరః ఇలాంటి మనిషి నాకు ప్రియుడు. సో, శత్రుమిత్రుల పట్ల సమభావం, మానావమానాలందు, శీతోష్ణాలందు, సుఖదుఖాల్లోనూ, నిందైన, స్తుతి అయిన వీటన్నిటిలో కూడా సమబుద్ధితో ఉన్నవాడు. అసంగత్సం నుంచి బయటపడ్డవాడు. బ్యాడ్ కంపెనీ నుంచి. అంటే పైకే గాదు, పైకి బ్యాడ్ కంపెనీయే గాదు. మానసికంగా బ్యాడ్ థాట్స్ నుంచి గూడా మనం బయటపడగలగటం. సదా మౌని అయినవాడు, మనస్సును అలా క్వైట్‌గా ఉంచుకోగలిగిన వాడు, ప్రశాంతతతో దేని చేతనైనా సంతృప్తి పొందేవాడు, నివాసం ఏదైనా లెక్క చేయనివాడు, జ్ఞానంలో స్థితుడైన వాడు, నా భక్తితో అలా నియుక్తుడైన వాడు, అలాంటి మనిషి నాకు అత్యంత ప్రియుడు అని ఇక్కడ చెప్తున్నారు. ఇవన్నీ శుద్ధ భక్తుల లక్షణాలన్నమాట. చెప్పి ఇప్పుడు లాస్ట్‌కి ఏతు ధర్మామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియాః. ఈ ధర్మ ఈ ధర్మాన్ని అమృత తుల్యమైన ఈ ధర్మాన్ని యథోక్తం అంటే నీకు చేతనైన రీతిలో నువ్వు చెప్పబడినట్లు యథాతథ పర్యుపాసన చేస్తే పూర్తిగా నువ్వు నిమగ్నమై చేయగలిగితే శ్రద్ధతో మత్పరమ నా కోసం అన్నట్లు అటువంటి భక్తులు తీవ తే వాళ్ళు అతీవ మిక్కిలి మే ప్రియ నాకు ఇష్టులు. సో, నేనిప్పుడు చెప్పినటువంటి నన్నే పరమగమ్యంగా చేసుకుని భక్తి యోగం అనే ఈ అమృత మార్గాన్ని అనుసరిస్తూ శ్రద్ధతో దీంట్లో సంపూర్ణంగా నియుక్తులైన వాళ్ళు నాకు అత్యంత ప్రియులు అని చెప్తున్నారు. సో, మయ్యావేశ్య మనో ఏ మామని ఇందాక చెప్పారు గదా! రెండో శ్లోకంలో ఏతు ధర్మామృతం. ఈ శ్లోకంలో ఏతు ధర్మామృతం ఇదం. అంటే ఈ నిత్య సేవా ధర్మం. ఈ ధర్మవంతమైనటువంటి ఈ అమృతాన్ని ఎవరైతే సో, ఈ భగవంతుడు కూడా దీన్ని అమృతం అంటున్నారు ఈ మార్గాన్ని. ఈ ఈ భక్తి మరి ఈ లక్షణాలు, ఆ తర్వాత ఆ భక్తిలో ఆ దశలు, ఈ ఈ ధర్మామృతాన్ని ఎవరైతే పాటిస్తూ మరి నన్ను ఆరాధిస్తారో ఆహ్, శ్రద్ధతో ఇక్కడ
ఏమంటున్నారు? నన్నే గమ్యంగా చేసుకొని భక్తి ఈ ఈ అమృత పదాన్ని అనుసరించి శ్రద్ధతో అనుసరించే వాళ్ళు సంపూర్ణంగా నాకు అత్యంత ప్రియులు. యథోక్తం. ఈ రకంగా నేను చెప్పినట్లుగా దీన్ని ఎవరైతే ప్రాక్టీస్ చేస్తారో పర్యుపాసన దీంట్లో నిమగ్నమవుతారో శ్రద్ధతో మత్పరమ నా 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 కోసం అన్నట్లు చేసినప్పుడు అంటే నా మీద భక్తితో చేస్తే ఇక వాళ్ళు మిక్కిలి ప్రియులు నాకు అని చెప్తున్నారు. సో, ఇది భక్తి యోగం. మనం ఇంతటితో ఈ భక్తి యోగాన్ని కంప్లీట్ చేశాము. సో, లాస్ట్‌లో మరి ఈ భక్తి యోగ నియమాలను పాటిస్తూ భగవంతుడి సేవలో నియుక్తుడు కాగలడు అని చెప్పి చెప్తున్నారు. సో, సత్సంగం ద్వారా అర్జునుడు వేసిన ప్రశ్న కృష్ణుడు భక్తిలో ఆత్మానుభవం ఆత్మానుభవానికి గల వివిధ పద్ధతుల్లో ఎన్నో ఈ పద్ధతులన్నీ ఉన్నాయి గదా! మరి అనన్య భక్తి, సాధన భక్తి ఇవన్నీ చెప్పారు గాబట్టి, అత్యంత శ్రేష్టమైనది మరి భక్తి అనడానికి సందేహం లేదని చెప్పారు. అంటే సత్సంగత్వం ద్వారా మనిషి శుద్ధ భక్తిని పెంచుకోవచ్చని, తద్వారా అతడు ఆధ్యాత్మిక గురువును స్వీకరించి, ఆయన నుండి శ్రవణ కీర్తనాలను చేయడం ఆరంభించి, శ్రద్ధ అంటే భక్తిని పెంచుకోవడం ఎలాగ 2 మార్గాలున్నాయని చూసాం గదా! ఇండైరెక్ట్ వే అంటే మంచి పనులు చేస్తూ తద్వారా భక్తిలో దిగొచ్చు. అలా కాకుండా భక్తి డైరెక్ట్‌గా గూడా వెళ్ళొచ్చు. భక్తి అందరికీ రానప్పుడు ఆ మార్గం కూడా చూడొచ్చని చూసాం. అయితే భక్తి మార్గంలో వెళ్ళాలి అంటే మరి ఆ భక్తి మీద అభిరుచిని పెంచుకుని, తద్వారా ఒక గురువుని చూసుకొని, ఆయన దగ్గర నుంచి శ్రవణ కీర్తనలు నేర్చుకుని ప్రారంభించి, శ్రద్ధ, అనురాగం, భక్తి భావాలతో ఈ భక్తి యోగ నియమాలను పాటిస్తూ భగవంతుడి సేవలో నియుక్తులం కావచ్చని ఈ అధ్యాయంలో చెప్పారు. ఈ భక్తి మార్గమే ఈ అధ్యాయంలో ఉపదేశించారు కాబట్టి ఆత్మానుభవానికి హ్మ్, భక్తి యోగం చాలా డైరెక్ట్ మార్గం అన్నది కూడా మరి సందేహం లేదు. ఈ అధ్యాయంలో చెప్పినట్లు హ్మ్, మరి బ్రహ్మతత్వాన్ని ఆరాధించినా గూడా ఆహ్, మరి అది కొంచెం కష్టమైన మార్గం అని కూడా మొదట్లో చెప్పారు. ఆహ్, కాబట్టి అన్నిటికంటే కూడా శరణం నొందుట. మనిషి ఆత్మానుభూతి కొరకు శరణం నొందుట వరకు మాత్రం ఉచితమైనది. భక్తులతో సాహచర్యం పొందుటకు అవకాశం కలగనంత వరకు మాత్రమే మనకది లాభదాయకం. కానీ పరతత్వపు నిరాకార భావంలో మనిషి ఆత్మ, అనాత్మ విచక్షణ కోసం ఫలాసక్తి రహితంగా పనిచేస్తూ చూసాం గదా! నిష్కామ కర్మ. ధ్యానిస్తూ జ్ఞాన సముపార్జన చేస్తాడు. శుద్ధ భక్తుని సాంగత్యం పొందనంత వరకు మనిషికిది అవసరం. కానీ అదృష్టవశాత్తు ఎవరైనా ఇలా శుద్ధ భక్తుడు గనక మనకు దొరికితే, ప్రత్యక్షంగా కృష్ణ భక్తిలో నియుక్తమైన కోరికను గనక వృద్ధి చేసుకోగలిగితే, ఆత్మానుభవంలో క్రమంగా ఒక మెట్టు నుంచి వేరొక మెట్టుకు అంటే ఇంక నిచ్చెనలాగా మెల్లగా గూడా ఎక్కక్కర్లేదు. అలాంటి భక్తి భావం డెవలప్ అయితే డైరెక్ట్‌గానే అది అతి త్వరలోనే మనం భగవంతుడిని చేరుకోవచ్చని చెప్తున్నారు. ఈ 6 అధ్యాయాల్లో వర్ణింపబడినట్లు భక్తి మార్గం అన్నిటికంటే అనుకూలమైనది. భగవంతుడి కరుణతో సర్వం కూడా అప్రయత్నంగానే మనకొస్తాయి. కాబట్టి అలాంటి భక్తిలో నియుక్తుడైన వాడు ఇక తన దేహ పోషణ గురించి కూడా చింతన అవసరం లేదు. నిజమైన భక్తి ఉన్నవాడికి అయ్యో! మరి నేను ఈ భక్తిలోనే ఉంటే నాకు మరి నా దేహ పోషణ అది గూడా ఆటోమేటిక్‌గా భగవంతుడే సర్వం కూడా అనుగ్రహిస్తాడు అని చెప్తున్నారు. సో, ఇది 12వ అధ్యాయం భక్తి యోగం భాష్యం కూడా కంప్లీట్ చేశాము. హరే కృష్ణ. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో